แล้วค่ะพี่น้อง สวัสดีค่ะ ตอนสวย ตอนนี้เราก็เตรียมตัวและจะเดินทางแล้วค่ะ เตรียมตัวสิเดินทางแล้ว อำนาจยังไม่มาเลย อาหารก็บ่ได้เฮ็ดค่ะพี่น้อง นอนตื่นสวยเมื่อยก็เลยบ่ได้เฮ็ด มื้อใดก็นอนตี 4 ตี 5 เนาะ นอนตี 4 ตี 5 แล้วก็ตื่นสวย แล้วก็เมื่อยล้า ก็เลยไม่ได้ทำอาหารให้พี่น้องเฮาได้เบิ่งเนาะค่ะ ครัวลำเพลินพี่น้องค่ะ มื้อนี้ก็มาเฮ็ดคลิปแป๊บหนึ่ง เสื้อสิได้ออก จักหน่อยเฮาก็ได้ออก เดินทางแล้วค่ะ วันนี้ก็ไปที่นวนคร ที่เก่าหม่องเดิมมันเหรอ ให้พี่น้องโปรดติดตามด้วยค่ะเด้อ ตามไปดู อากาศก็ไม่มีฟ้าบ่มีฝนค่ะพี่น้องค่ะ ปลอดโปร่งโล่งแจ้ง ไม่มีฟ้าไม่มีฝนเลยจ้ะ ปลอดโปร่งโล่งแจ้งดีค่ะ มาม่วนมาเต้ยมาสะเดิดนำกันเด้อพี่น้องเด้อ ผู้ใดบ่ทันได้ซื้อบัตรจองตั๋วกะฟ้าวซื้อเด้อค่ะเด้อ เห็นว่าเหมากันเท่าไหร่นะ ราคาเท่าไหร่นะ เหมาบัตรจองตั๋วน่ะ ประมาณเท่าไหร่อ่ะ เห็นเขาว่าประมาณ 600-700 นี่เด้ หลายๆ วัน โปรดติดตามตอนต่อไปเด้อค่ะพี่น้อง คุณนายแม่กะ หลังจากแสดงแล้วกะมาพักผ่อนอยู่บางบอนคือเก่าล่ะค่ะ ณ สถานที่บางบอนเหมือนเดิม ไผบ่ทันได้ซื้อบัตรจองตั๋วฟ้าวซื้อนะคะ ใครยังไม่ได้ซื้อบัตรจองตั๋วก็ซื้อเลย จองเลยค่ะ ไม่ว่าจะเป็นกลุ่มปิดหรือว่าหน้าเวทีหน้าฮ้านนะคะ ให้กำลังใจลูกหลานทีมงานสาวน้อยเพชรบ้านแพง อากาศก็ปลอดโปร่งโล่งแจ้งพี่น้อง อากาศชุ่มชื่น เย็นสบายยามมื้อแลงมา แต่ว่าบ่มีฝนค่ะ ฝนออกไปเบิดแล้ว เพราะว่าจากฤดูฝนมันก็จะหมดไปแล้วนะคะ บัดนี้ก็สิตกอีกรอบหนึ่ง ตกอีกแล้ว บัดนี้ก็สิเอิ้นเอาลูกเอาเต้าบึ้มบ้ามบึ้มบ้ามไปตัว บาดนี้ก็สิหมดหน้าฝน ก็จะกลายเป็นหน้าหนาวเลยค่ะ กลายเป็นหน้าหนาว เฮากะตามฤดูกาลเนาะพี่น้อง ก็ขอให้ลูกหลานทีมงานเดินทางไปร้องไปรำไปเล่นไปแสดงไส ก็ขอให้ทีมงานเราเดินทางตลอดปลอดภัย ทุกคนทุกชีวิตทุกดวงใจในทีมงานสาวน้อยเพชรบ้านแพง ให้อยู่รอดปลอดภัยทุกชีวิตนะคะ ร่ำรวยๆ ร่ำๆ รวยๆ ไปด้วยกันนะคะ อย่าเจ็บอย่าจนเด้อค่ะพี่น้อง บ่ว่าสิเป็นแฟนคลับ FC ทั่วโลก ฝั่งซ้ายหรือว่าพี่น้องต่างประเทศในประเทศเนาะค่ะ ที่มาดูทีมงานสาวน้อยเพชรบ้านแพงวันนี้ หรือว่าวันต่อๆ ไปก็ขอให้เดินทางตลอดปลอดภัยเด้อ การไปการมา บ่ว่าสิเป็นการเดินทาง การอยู่การกิน ไปมาหาสู่สาวน้อย ไม่ว่าจะเป็นแฟนคลับ FC แม่ๆ พ่อๆ ทั้งหลายเนาะค่ะ ลูกๆ เต้าๆ ที่ว่ามาเยี่ยมเยือน มาให้กำลังใจแฟนคลับ FC แฟนคลับ FC ทั่วโลก ก็ขอบพระคุณเป็นอย่างยิ่งนะคะ คุณนายแม่ ไม่มีอะไรที่จะตอบแทน ก็ขอบอกว่าคำว่า ขอบคุณและขอบคุณและขอบคุณนะคะ ให้พี่น้องมีความสุขทุกทั่วหน้า อย่าเจ็บอย่าจน ได้เงินมากะให้กินบ่บก จกบ่เบิด พี่น้องค่ะ กินบ่บก จกบ่ลง เฮงเฮงเฮงปังปังปังไปด้วยกันเด้อ มื้ออื่นวันที่ 1 นะจ๊ะ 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 วันที่ 1 เป็นวันอาทิตย์นะจ๊ะ อาจจะมี 1 ก็ได้นะจ๊ะ แน่ เบิ้ลไปเลย อาจจะมี 1 ไปด้วยนะคะ หวย บ่ได้ใบ้ บ่ได้ใบ้ ก็คือบอกไปซื่อๆ ค่ะ ไม่ได้ว่าเป็นให้พี่น้องเฮาได้เล่นการพนันเด้ อันนี้มันเป็นแค่แนวทางซื่อๆ พี่น้องค่ะ เป็นแค่แนวทาง คุณนายแม่ไม่ได้พูดอะไร ตอนนี้ไม่ได้ทำอาหาร ไม่ได้ทำกับข้าวอะไรเลย ตื่นเช้าขึ้นมายังไม่ได้พูดไม่จาอะไรเลย เหนื่อยมาก ก็เลยจะมาพูดนี่แหละ หาแนวมาเว้ามาจานำพี่นำน้อง พี่น้อง บ่ได้เว้าบัดนี้ มันก็เลยลมเข้าท้อง ข้าวก็บ่ได้กินพี่น้องเอ้ย จักสิกินหยัง ข้อยอยากกินป่นกับผักนี่ ป่นกับผัก เดี๋ยวไปตลาด เดี๋ยวไปซื้อป่นกับผัก ไปกินกัน กับข้าวเหนียวเด้อพี่น้องเด้อ คุย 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 ป่น กินข้าว กิน มื้อคืนนี่ก็กินอะไรนะ ข้าวมันไก่ โอ้ย พี่น้อง ข้อยก็บ่เกิดกับข้าวมันไก่เนาะ กินแล้วก็เป็นคือจั่งแล่นลงท่งนี่แหละ เหมือนแล่นลงท่งนี่แหละ อันนี้ขนมก็บ่ได้เอามา อะไร เธอไปหยอกอ่ะ ฮะ เธอไปหยอกอะไร หนูได้ยินเสียงเขาอุ้มเด็กมาด้วย เอาหัวมีใครมาคุยกัน เอาพี่น้อง มื้อแลงเฮาเจอกันเด้อค่ะเด้อ ผู้ใดไปฮอดแล้ว ผู้ใดสิเหมาน้ำเหมาใน คุณแม่สุภาพก็เหมาเด้อจ้า แต่ว่ามื้อนี้เป็นของน้องมานะ โอ้ บ่แม่น ต่อไปจั่งสิเป็นของน้องมานะเนาะ เอาน้องน้ำต้น เอาน้องน้ำต้นก่อน น้ำต้นไหน ต้นน้ำ ว่าไป เอาของอันน้องต้นน้ำเหมาก่อนพะนะ มื้อรุ่นก็จั่งสิเป็นของน้องมานะ มื้อคืนนี่หมานเด้ มานะหมานเด้ หมานนะจ๊ะ เอาผู้ใดหมานก็เหมาไปก่อน เหมาไปเรื่อยๆ เรื่อยๆ ให้พี่ให้น้อง ให้ทีมงานเฮาได้อยู่ได้กิน กินแล้วก็สิได้เฮ็ดงานมีความสุข สู่คู่สู่คน ผู้เหมาให้ ผู้เป็นแม่ พ่อๆ แม่ๆ มาซอยเชียร์ ซอยสนับสนุน ซอยเหมาให้ก็ให้ร่ำๆ รวยๆ ยิ่งให้ก็ยิ่งได้ ยิ่งรวยขึ้นนะคะ คนที่เหมาก็ ให้รวยรวยรวยยิ่งขึ้นไปค่ะ มาลัยก็ให้ได้ซุมื้อเด้อ น้องต้นน้ำมื้อนี้ก็ได้ คุณย่าก็อวยพรให้ก่อนแล้วนะจ๊ะ ก็คือคอนวอยแล้วก็นักดนตรี ต่อไปก็สิเป็นของ ถ้าเฮาเหมาหลายก็คือทีมงานเบิดวงค่ะพี่น้อง ก็ทุกแผนกนั่นล่ะค่ะ ก็เริ่มแต่คอนวอยไป แล้วก็ทีมบ่หลับบ่นอน แล้วก็นักดนตรี แล้วก็แดนเซอร์ แล้วก็ศิลปินนะคะ ทุกแผนกค่ะ เฮาก็ได้อยู่รอดปลอดภัย ได้กินได้อยาก ก็ขอบคุณผู้ที่มีน้ำใจไมตรีนะคะ เอาคลิปนี้ฝากไว้ส่ำนี้พี่น้องค่ะ คลิปหน้าเฮาเบิ่งกันใหม่ค่ะ คุณแม่บ่ได้เว้าโดนแล้ว ก็เลยอยากเว้าซื่อๆดอก เอา ให้พี่น้องมีความสุขทุกทั่วหน้า อย่าเจ็บอย่าจน ให้มีรูปสมบัติ คุณสมบัติ ทรัพย์สมบัติ นิพพานสมบัติ ทุกสี่ประการนี้จงเป็นของพี่น้องทุกท่านนะคะ โพดโพ บักโม บักแตง จวดจาด ฟาดบึ้ม พะนะ เอามาโลดเถาะ เอามาโลดเถาะ บ๊ายบาย สวัสดีค่ะ ไปแล้วค่ะ บ๊ายบาย